영하권 추위에 찬바람의 기세까지 매섭습니다. 오늘 대부분 지역에서 어제보다 기온이 내려가 춥겠는데요. 더불어 대구와 경북에는 오늘까지 바람도 매우 강하게 불어 체감온도는 더 낮게 느껴지겠습니다. 특히 강풍주의보가 발효 중인 울릉도와 독도에는 순간풍속 시속 70km 내외 강풍이 예상되고요. 경북 북동산지와 경북 동해안에는 여전히 건조주의보가 이어지며 대기의 건조함도 심하겠습니다. 동풍의 영향을 받는 지역에서는 오늘 비 또는 눈이 내리겠습니다. 오늘 저녁부터 내일 새벽 사이 경북 동해안과 경북 북동산지에는 5에서 10mm의 비나 1에서 10cm의 눈이 내리는 곳이 있겠고요. 울릉도와 독도에는 10에서 20mm의 비 또는 20cm의 눈이 내리는 곳이 있겠습니다. 특히 대설주의보가 발효 중인 울릉도와 독도에는 시간당 3cm 내외의 강하고 무거운 눈이 내릴 가능성이 있어 유의하시기 바랍니다. 위성 영상입니다. 오늘 전국적으로 중국 북부지방에서 남쪽으로 이동하는 찬 대륙고기압의 영향을 받겠습니다. 자세한 지역별 날씨 보시면 오늘 우리 지역 대체로 맑겠고요. 경북 동해안은 오후부터 차차 흐려지겠습니다. 미세먼지는 좋음 수준 예상되는데요. 동해안을 중심으로 풍랑 예비특보가 발효된 가운데 바다의 물결은 0.5m에서 최고 3m로 매우 높게 일겠습니다. 오늘 아침 대구의 기온 영하 0.7도, 구미는 영하 1도 가리키고 있고요. 낮에는 대구와 구미 모두 4도로 어제보다 기온이 낮겠습니다. 안동의 아침 기온은 영하 5도, 의성은 영하 7도까지 뚝 떨어져 있습니다. 낮에는 안동 4도, 의성도 4도 전망됩니다. 포항의 아침 기온은 영하 0.1도, 경주는 영하 1도로 출발해 낮에는 포항 5도, 경주는 4도 예상됩니다. 내일은 오늘보다 기온이 더 내려가 영하권 추위가 절정을 보이겠고요. 당분간 나름 맑지만 기온이 낮아 건강 잘 챙기시는 게 좋겠습니다. 날씨였습니다.